สวัสดีครับผม คลิปนี้ผมก็จะมารีวิวพิณโป่งไฟฟ้าครับผม แต่ไฟฟ้าผมสิเล่นบ่ได้เด้อครับผม เพราะว่าแบตบลูทูธเบิดครับผม บ่สามารถเล่นได้ครับ ผมสิเล่นได้แต่โป่งครับผม แต่ไฟฟ้าใช้ได้ครับ บ่มีปัญหาครับผม เสียบไฟฟ้าได้เลยครับผม ครับ สเปคคร่าวๆครับผม ครับ ฉลุลายไทยสวยงามครับผม ครับ วอลลุ่มโทน รูแจ็คครับผม ครับ ปิกอัพครับ เฟสครับ 15 เฟสครับผม ลูกบิดครับ หัวนาค สีดำครับผม ถอดได้ครับผม เดี๋ยวผมสิมาลองเสียงสดให้ฟังครับผม ไฟฟ้าใช้บ่ได้ครับผม ลำโพงแบตเบิดครับ ครับ ฟังครับผม ครับ เอามาลองไปยาวลำเพลินครับผม ครับ เสียงสิประมาณนี้ครับผม เสียงม่วนครับผม เล่นง่ายครับผม บ่เจ็บมือครับ ครับ ประมาณนี้ครับผม ครับผม ลูกค้าท่านใดที่สนใจพิณตัวนี้ก็สามารถติดต่อได้ที่เบอร์โทรใต้คลิป หรือไลน์ใต้คลิปเลยครับผม สำหรับคลิปนี้ก็ขอขอบคุณครับ